Good afternoon, students. Today I am going to explain about length of string and comparison of two strings. So, first of all, length of string. Length of string program lo vachesayiki ఇది 8086 మైక్రో ప్రోగ్రామింగ్ లో ఒక పాఠమ్మ. దీంట్లో మనం ఏం చేస్తాము అంటే ఏదైనా ఒక స్ట్రింగ్ నేమ్ ఇచ్చేసి ఆ స్ట్రింగ్ నేమ్ యొక్క లెంత్ అనేది ఫైండ్ అవుట్ చేస్తాం. స్ట్రింగ్ నేమ్ ఇచ్చి ఆ స్ట్రింగ్ యొక్క లెంత్ అనేది ఫైండ్ అవుట్ చేస్తాం. సో ఫస్ట్ లెంత్ ఆఫ్ స్ట్రింగ్ ఫైండ్ అవుట్ చేయాలని లెంత్ ఆఫ్ ద స్ట్రింగ్ ఫైండ్ అవుట్ చేయాలన్నా అంటే నాకు ఇన్పుట్స్ ఏమేం కావాలి, ఒక స్ట్రింగ్ నేమ్ ఉండాలి, అలానే అవుట్పుట్ ఏమి ఉండాలి, దాని యొక్క లెంత్ అనేది స్టోర్ చేసుకోవడానికి ఒక అవుట్పుట్ అనేది కావాలి. సో ఫస్ట్ మనకి ప్రోగ్రామ్ లో ఉన్న 2 ఇంపార్టెంట్ సెగ్మెంట్స్ ఏంటి, కోడ్ సెగ్మెంట్, డేటా సెగ్మెంట్. ఇక్కడ అజ్యూమ్ కోడ్ సెగ్మెంట్ అండ్ డేటా సెగ్మెంట్ అని ఇచ్చా. అజ్యూమ్ అంటే ఏమని చెప్పుకున్నాము, అసెంబ్లర్ డైరెక్ట్ ఏం చేస్తుంది, అది అజంప్షన్ చేస్తుంది. నెక్స్ట్ డేటా సెగ్మెంట్ అంటే ఏం చేస్తాం, ఈ డేటా సెగ్మెంట్ లో మనం ఏదైతే మనం ప్రోగ్రామ్ లో స్పెసిఫైడ్ టాస్క్ చేయాలనుకుంటున్నామో దానికి కావాల్సిన ఇన్పుట్స్ అండ్ అవుట్పుట్స్ అనేవి రిప్రజెంట్ చేస్తాం. ఏదైతే స్పెసిఫైడ్ టాస్క్ చేయాలనుకుంటున్నామో దానికి కావాల్సిన ఇన్పుట్స్ అండ్ అవుట్పుట్స్ అనేవి ఇక్కడ డిక్లేర్ చేస్తాము. ఇక్కడ నేను లెంత్ ఆఫ్ స్ట్రింగ్ అన్నాను, ఒక స్ట్రింగ్ యొక్క లెంత్ అనేది నాకు కావాలి అని చెప్పేసి అన్నా. సేమ్ అలాంటి నేను ఏం చేశానంటే 2 స్ట్రింగ్స్ తీసుకున్నానమ్మా. ఆ 2 స్ట్రింగ్స్ ఫస్ట్ రోజు వచ్చేసరికి N1 DB అని తీసుకున్నా. ఇక్కడ DB అంటే ఏంటి, డిఫైన్డ్ బైట్ అని చెప్పేసి అన్నాం, అంటే 8 బిట్స్ అన్నమాట. సో ఎన్ని తీసుకున్నాను నేను ఇక్కడ, JNTUK అంటే 5 తీసుకున్నాను. JNTUK 5 తీసుకున్నాను అనమాట. నెక్స్ట్ ఇంకొక స్ట్రింగ్ కూడా తీసుకున్నాను, అంటే దీని లెంత్ కూడా నాకు డిస్ప్లే అవ్వాలి అవుట్పుట్ లో. అది ఎలా తీసుకున్నాను, N2DB అంటే DB అంటే డిఫైన్ బైట్, అది INDIA అంటే ఇండియా అని చెప్పేసి తీసుకున్నా. అది కూడా 5 ఉంది లెంత్, మనకు తెలుస్తుంది. కాకపోతే దాంట్లో డిస్ప్లే అవ్వాలి అవుట్పుట్ లో, సిస్టమ్ నుంచి నాకు డిస్ప్లే అవ్వాలి. ఓకే, ఇన్పుట్స్ తీసుకున్నాను, నేను 2 ఇన్పుట్స్ తీసుకున్నాను. మా అవుట్పుట్ స్టోర్ అవ్వడానికి 2 అవుట్పుట్స్ కావాలి కాబట్టి లెంత్ 1 DB అని చెప్పేసి తీసుకొని క్వశ్చన్ మార్క్ ఇచ్చా, అంటే నాకు తెలియదు. నెక్స్ట్ లెంత్ 2 అంటే దీని యొక్క లెంత్, N2 యొక్క లెంత్. N2 యొక్క లెంత్ అనేది ఇక్కడ స్టోర్ అవుతుంది. N1 యొక్క లెంత్ అనేది లెంత్ 1 లో స్టోర్ అవుతుంది. నెక్స్ట్ ఈ ఇన్పుట్స్ అవుట్పుట్స్ ఇచ్చేసిన తర్వాత నేనేం చేశాను, డేటాని ఎండ్ చేసాను. అంటే ఏదైతే డేటా సెగ్మెంట్ అని చెప్పేసి తీసుకున్నానో ఆ డేటా సెగ్మెంట్ ని ఎండ్ చేశాను. నెక్స్ట్ కోడ్ సెగ్మెంట్ అని చెప్పేసి తీసుకున్నాను. దీంట్లో OIG అని చెప్పేసి ఒక ఇన్స్ట్రక్షన్ ఇచ్చానమ్మా. OIG అంటే ఏంటి, ఆర్గనైజ్ చేస్తుంది అని చెప్పేసి చెప్పాను మీకు. OIG నథింగ్ బట్ ఆర్గనైజ్ చేస్తుంది ప్రోగ్రామ్, మనకి ఏదైతే ఉందో ఆ ప్రోగ్రామ్ ని ఆర్గనైజ్ చేస్తుంది. ఓకే, సో కోడ్ సెగ్మెంట్ లో ఫస్ట్ కావాల్సింది ఏంటి మనకి, స్టార్ట్ అనే ఇన్స్ట్రక్షన్ తోటి మూవ్ AX, డేటా అని ఇచ్చా. అంటే డేటా ఏదైతే ఉందో అది AX రిజిస్టర్ లోకి మూవ్ అవుతుంది లేదా కాపీ అవుతుంది. నెక్స్ట్ మూవ్ DS, AX అని ఇచ్చా. AX లో అంటే ఈ AX లో ఏదైతే డేటా ఉందో ఆ డేటా DS కి వెళ్తుంది. నెక్స్ట్ XOR AX, AX అంటే ఈ 3 ఇన్స్ట్రక్షన్స్ అనేవి ఏం చేస్తాయి అంటే ప్రీవియస్ డేటా ఏదైనా ఉంటే ఆ ప్రీవియస్ డేటాని ఇనిషియల్ గా 0 అసైన్ చేసేస్తాయి. అయితే మీకు ఆల్రెడీ జనరల్ పర్పస్ రిజిస్టర్స్ తీసుకున్నప్పుడు AX, BX, CX, DX అని చెప్పేసి 4 రిజిస్టర్స్ చెప్పానమ్మా. AX అంటే అక్యూములేటర్ రిజిస్టర్, BX అంటే ఆఫ్సెట్ రిజిస్టర్, CX అంటే కౌంటర్ రిజిస్టర్, DX అంటే డెస్టినేషన్ అండ్ ఇంప్లిసిట్ రిజిస్టర్ అని చెప్పేసి అన్నా. అయితే CX అంటే కౌంటర్ రిజిస్టర్ ఏం చేస్తుంది, అది ఏదైనా కానీ కౌంట్ చేస్తుంది. లేదా నువ్వు ఏదైనా రొటేట్ చేయాలన్నా షిఫ్ట్ చేయాలన్నా ఆపరేషన్స్ దాంట్లో కనుక కౌంట్ అనేది ఇచ్చి ఆ కౌంట్ నుంచి ప్రాసెస్ చేసుకోమంటే ఆటోమేటిక్ గా మనం ఎంతైతే కౌంట్ ఇచ్చామో అంత అన్నిసార్లు షిఫ్ట్ అవ్వడం కానీ అన్నిసార్లు రొటేట్ అవ్వడం కానీ జరుగుతుంది. లేదా ఏదైనా ఒక స్ట్రింగ్ అని తీసుకొని ఆ స్ట్రింగ్ అనేది కౌంటర్ రిజిస్టర్ కి ఇచ్చాము అంటే అవుట్పుట్ లో ఏం డిస్ప్లే చేస్తుంది, అది ఆ స్ట్రింగ్ లో ఎంత లెంత్ అయితే ఉందో అంత లెంత్ మనకి అవుట్పుట్ లో డిస్ప్లే చేస్తుంది. సో ఫస్ట్ నేను ఏం చేశాను, ఇక్కడ N1 తీసుకున్నాను JNTUK అని, N2 తీసుకున్నాను ఇండియా అని చెప్పేసి. ఈ రెండింటి యొక్క లెంత్ స్టోర్ చేసుకోవడానికి అంటే అవుట్పుట్ స్టోర్ చేసుకోవడానికి లెంత్ 1, లెంత్ 2 అని చెప్పేసి ఒకటి తీసుకున్నాను. సో ఫస్ట్ కౌంటర్ రిజిస్టర్ అంటే నేనేమని చెప్పాను, కౌంట్ చేస్తుంది. ఏదైనా స్ట్రింగ్ ఇస్తే ఆ స్ట్రింగ్ లో ఎన్ని క్యారెక్టర్స్ ఉన్నాయని చెప్పేసి కౌంట్ చేస్తుంది. లేదా షిఫ్ట్ అండ్ రొటేట్ ఆపరేషన్స్ పర్ఫామ్ చేసేటప్పుడు ఎన్ని కౌంట్స్ అయితే ఇస్తామో అన్నిసార్లు పర్ఫామ్ చేస్తుంది. సో ఇక్కడ ఏం చేశాను, నేను N1 లో ఉన్న డేటాని CL కి ఇచ్చేసాను. N1 లో ఉన్న డేటాని CL కి ఇచ్చేసా.
N2 లో ఉన్న డేటాని CH లోకి కాపీ చేశాను. N1 లో ఉన్న డేటాని 8-bit కౌంటర్ రిజిస్టర్ లో లో కౌంటర్ రిజిస్టర్ లోకి కాపీ చేశాను. N2 లో ఉన్న ఇండియా అనే క్యారెక్టర్స్ ని అంటే స్ట్రింగ్ ని N2 లో ఉన్న స్ట్రింగ్ ని CH లో కాపీ చేశాను. అంటే మనకి CX అంటే ఎంతమ్మా 16-bit రిజిస్టర్. ఆ 16-bit రిజిస్టర్ నేను ఏం చేశాను, నేను ఇక్కడ తీసుకుంది ఎంత లెంత్ ఒక్కొక్క దానికి, ఇక్కడ 8 bits తీసుకున్నాను, సెకండ్ దానికి 8 bits తీసుకున్నాను. కాబట్టి CX రిజిస్టర్ ని CL గా CH గా క్లాసిఫై చేస్తాము. సేమ్ అంతే ఇచ్చాను. అంటే ఈ CL రిజిస్టర్ CH రిజిస్టర్ ఏం చేస్తాయి అంటే ఏదైతే నువ్వు దాంట్లో స్ట్రింగ్ అని చెప్పేసి ఇచ్చావో ఆ స్ట్రింగ్ యొక్క లెంత్ అనేది మెజర్ చేస్తుంది, కౌంట్ చేస్తుంది. ఆ స్ట్రింగ్ యొక్క లెంత్ అనే దాన్ని కౌంట్ చేస్తుంది. సో కౌంట్ చేసిన తర్వాత ఆటోమేటిక్ ఏం చేస్తాను, మూవ్ లెంత్ 1, CL అని ఇచ్చా. అంటే CL లో ఎంత అయితే కౌంట్ అయిందో అది లెంత్ 1 అనే అవుట్పుట్ కి వెళ్ళాలి. నెక్స్ట్ మూవ్ CH, లెంత్ 2 అని ఇచ్చాను. మూవ్ లెంత్ 2, CH అని ఇచ్చా. అంటే దాని మీనింగ్ ఏంటి, CH లో ఎంత అయితే కౌంట్ అయిందో వాల్యూ అనేది లెంత్ 2 అనే అవుట్పుట్ లో డిస్ప్లే అవ్వాలి. ఇంటూ 21H. ఇంకా ప్రోగ్రామ్ అయిపోయింది అంతే. లెంత్ ఆఫ్ ద స్ట్రింగ్ అంటే సింపుల్, ఏం లేదు, ఏదో ఒక స్ట్రింగ్ లేదా 2 strings అయినా కానీ మీరు తీసుకోవచ్చమ్మా. ఆ 2 strings కి రిప్రజెంట్ చేసేటప్పుడు N1 గా N2 గా ఇన్పుట్స్ ఇచ్చేసుకున్నాము. నెక్స్ట్ దాని యొక్క లెంత్ ఫైండ్ అవుట్ చేస్తున్నాం కాబట్టి లెంత్ 1 అని చెప్పేసి ఒక అవుట్పుట్ తీసుకున్నాను, లెంత్ 2 అని చెప్పేసి ఇంకొక అవుట్పుట్ తీసుకున్నాను. డేటా నేను చేసేసాను. నెక్స్ట్ కోడ్ సెగ్మెంట్ అనేది స్టార్ట్ చేశాను. ORG అనేది ఎందుకు ఇచ్చామంటే ఇట్ ఈస్ యూజ్డ్ టు ఆర్గనైజ్ ద ప్రోగ్రామ్ అన్నమాట. అయితే ఇక్కడ ఈ ఫస్ట్ 3 స్టేట్మెంట్స్ అనేవి, ఈ ఫస్ట్ 3 ఇన్స్ట్రక్షన్స్ అనేవి దేనికోసం యూజ్ చేస్తాం అంటే ప్రీవియస్ గా ఉన్న డేటా అనేవి 0 అవడం కోసం అని చెప్పేసి యూజ్ చేస్తాము. నెక్స్ట్ N1 లో ఉన్న డేటాని కౌంటర్ రిజిస్టర్ లో కౌంటర్ రిజిస్టర్ లోకి సెండ్ చేసుకున్నా, కాపీ చేసుకున్నాను. N2 లో ఉన్న డేటాని హై కౌంటర్ రిజిస్టర్ లోకి కాపీ చేసుకున్నాను. నెక్స్ట్ కాపీ చేసుకున్న తర్వాత ఈ కౌంటర్ రిజిస్టర్స్ ఏం చేస్తాయి, ఏదైతే స్ట్రింగ్ ఇచ్చావో ఆ స్ట్రింగ్ యొక్క లెంత్ అనేది కౌంట్ చేస్తుంది, ఎన్ని క్యారెక్టర్స్ ఉన్నాయి అనేది కౌంట్ చేస్తుంది. కౌంట్ చేసిన తర్వాత నాకు ఏమవ్వాలి, అవుట్పుట్ లో డిస్ప్లే అవ్వాలి. కాబట్టి మూవ్ లెంత్ 1, CL, నెక్స్ట్ మూవ్ లెంత్ 2, CH. అంటే CH లో CL లో ఏదైతే అవుట్పుట్ డేటా ఉందో దాన్ని అవుట్పుట్స్ లోకి సెండ్ చేసేసుకున్నాను. అంతే ప్రోగ్రామ్, సింపుల్. దీంట్లో థియరిటికల్ క్యాలిక్యులేషన్స్ కూడా ఏమి ఉండవు. జస్ట్ మీకు ప్రోగ్రామ్ రాసిన తర్వాత లెంత్ 1 లో అవుట్పుట్ చెక్ చేస్తాయి, లెంత్ 2 లో అవుట్పుట్ చెక్ చేస్తాయి. అంటే మీకు అవుట్పుట్ డిస్ప్లే అవ్వాల్సింది ఎంత, 5 అని చెప్పేసి డిస్ప్లే అవ్వాలి. ఇక్కడ మీ ఎన్ని క్యారెక్టర్స్ అయితే తీసుకున్నాయో అన్ని క్యారెక్టర్స్ యొక్క లెంత్ అనేది డిస్ప్లే అవ్వాలి. ఓకే, ఇది ఫస్ట్ ప్రోగ్రామ్. నెక్స్ట్ వచ్చేసరికి రివర్స్ ఆఫ్ ద స్ట్రింగ్. ఇది సెకండ్ వేలో చెప్పానమ్మా. ఇది జనరల్ గా ఏంటి అంటే డైరెక్ట్ గా ఇన్స్ట్రక్షన్ యూజ్ చేసేసి చెప్పేసి, అంటే మనకి కౌంటర్ రిజిస్టర్ అనేది ఉంది, అదేం చేస్తుంది, కౌంట్ చేస్తుంది. కాబట్టి ఆ ఇన్స్ట్రక్షన్ అనేది డైరెక్ట్ గా ఇచ్చి చెప్పాను. ఇప్పుడు ఏంటి అంటే సెకండ్ ప్రోగ్రామ్ రివర్స్ ఆఫ్ ద స్ట్రింగ్. అంటే ఏదైతే నేను స్ట్రింగ్ తీసుకున్నానో ఆ స్ట్రింగ్ ని నాకు అవుట్పుట్ లో రివర్స్ లో డిస్ప్లే అవ్వాలి. ఆ స్ట్రింగ్ ని రివర్స్ లో నాకు డిస్ప్లే అవ్వాలి అవుట్పుట్ లో. అంటే ఫర్ ఎగ్జాంపుల్ నేను ఇక్కడ JNTUK డాలర్ సింబల్ తీసుకున్నాను. దీన్ని ఫస్ట్ ఏం డిస్ప్లే అవ్వాలి, ఫస్ట్ డాలర్ సింబల్, తర్వాత KUTNJ ఇలా అవుట్పుట్ లో డిస్ప్లే అవ్వాలి, రివర్స్ ఆర్డర్ లో డిస్ప్లే అవ్వాలి. సో దానికోసం వేస్తున్నాను నేను ప్రోగ్రామ్. ఇప్పుడు అజంప్షన్ చేస్తున్నాం మళ్ళీ కోడ్ సెగ్మెంట్ ని, డేటా సెగ్మెంట్ ని. డేటా సెగ్మెంట్ లో నేను ఫస్ట్ ఇన్పుట్ గా N1 DB అని చెప్పేసి తీసుకున్నాను. డిఫైన్ బైట్ అంటే 8 bits కాబట్టి ఇక్కడ ఆ 8 bits లోపే ఉన్నాయి కాబట్టి నేను 8 bits అని చెప్పేసి తీసుకున్నాను. నెక్స్ట్ స్ట్రింగ్ అనేది అవుట్పుట్, ఆ అవుట్పుట్ కూడా నాకు 8 bits లోనే ఉంది కాబట్టి 8 bits లో తీసేసుకున్నాను. అయితే ఫస్ట్ కౌంట్ ఇచ్చానమ్మా నేను ఇక్కడ. అంటే ఎంత ఉంది ఇది కౌంట్ అంటే 6 ఉంది. ఎలా అంటే ఇది 1 2 3 4 5 6 ఇట్లా 6 కౌంట్స్ ఉన్నాయి. దీంట్లో 6 కౌంట్స్ ఉన్నాయి అనమాట. అంటే ఎంతైతే దాని లెంత్ అనుకోండి, ఫర్ ఎగ్జాంపుల్ దాని లెంత్ కానీ లేకపోతే ఎన్ని క్యారెక్టర్స్ ఉన్నాయి అనేది కౌంట్ చేసేసి ఆ కౌంట్ అనేది ఇచ్చాను. నెక్స్ట్ ఏం చేస్తున్నాను, డేటా సెగ్మెంట్ ఏదైతే ఉందో ఆ డేటా సెగ్మెంట్ నేను చేస్తున్నాను. నెక్స్ట్ కోడ్ సెగ్మెంట్ అనేది స్టార్ట్ చేస్తున్నాను. కోడ్ సెగ్మెంట్ అనేది స్టార్ట్ చేస్తున్నాను. ఈ కోడ్ సెగ్మెంట్ లో ఫస్ట్ 3 ఇన్స్ట్రక్షన్స్ అనేవి కామన్. మూవ్ AX, డేటా, మూవ్ DS, AX, మూవ్ CL, కౌంట్, సారీ మూవ్ DS, డేటా, AX, AX. అంటే ఈ 3 అనేవి ఏమని చెప్పుకున్నాను నేను, దేనికోసం యూజ్ చేస్తాము, ఈ 3 అనేది ప్రీవియస్ గా డేటా ఏమన్నా ఉంటే ఆ డేటాని 0కి ఇనిషియలైజ్ చేయడం కోసం యూజ్ చేసే ఇన్స్ట్రక్షన్స్. అంటే AX అంటే ఇంతకు ముందు ఉన్న డేటాని AX లోకి పంపిస్తాయి, మళ్ళీ ఈ డేటాని DS లోకి సెండ్ చేస్తుంది. DS, AX ఇక్కడ సారీ అంటే ఈ AX లో ఉన్న డేటాని DS లోకి సెండ్ చేస్తే నెక్స్ట్ XOR ఆపరేషన్ చేసేస్తే
దానివల్ల ఏమవుతుందంటే ఇనిషియల్ గా 0 అనేది అసైన్ అవుతుంది. ఓకే, నెక్స్ట్ ఏం చేస్తున్నాము, కౌంట్ ఎంత తీసుకున్నాను నేను, 6H అని చెప్పేసి తీసుకున్నాను. ఆ 6H ని సిఎల్ రిజిస్టర్ లోకి కాపీ చేసుకున్నాను. దేనికోసము అంటే నాకు సిఎల్ రిజిస్టర్ అంటే దేనికోసం యూజ్ చేస్తున్నాము, కౌంటింగ్ ఎంతైతే ఉందో అంత కౌంట్ ని రెడ్యూస్ చేయడం కోసం కానీ, ఇంక్రిమెంట్ చేయడం కోసం కానీ, డిక్రిమెంట్ చేయడం కోసం కానీ, దాని యొక్క లెంత్ డిస్ప్లే చేయడం కోసం కానీ యూజ్ చేస్తాం. సో ఆ కౌంట్ నేను ఏం చేశాను, సిఎల్ అనే రిజిస్టర్ లోకి సెండ్ చేసుకున్నాను. నెక్స్ట్ ఏం చేస్తున్నాను, లీ అనే ఇన్స్ట్రక్షన్ రాసి సోర్స్ ఇండెక్స్ అని రాసా. ఇక్కడ ఎస్ఐ అని చెప్పేసి రాసా. ఎస్ఐ అంటే ఏంటి, సోర్స్ ఇండెక్స్ రిజిస్టర్. ఆ సోర్స్ ఇండెక్స్ రిజిస్టర్ కామా N1 అని రాసా. అసలు ఫస్ట్ ఇక్కడ లీ అంటే ఏంటి అంటే లోడ్ ఎఫెక్టివ్ అడ్రస్. లోడ్ ఎఫెక్టివ్ అడ్రస్ అంటే ఇదేం చేస్తుంది, ఏదైతే మనం అడ్రస్ గా తీసుకున్నామో ఆ అడ్రస్ ని ఎఫెక్టివ్ గా చేస్తుంది. ఎఫెక్టివ్ అడ్రస్ ఏదైతే దాన్ని లోడ్ ఇస్తుంది, అంటే ఏదైతే ఒక అడ్రస్ గా కన్సిడర్ చేసుకున్నాము, అంటే ఫర్ ఎగ్జాంపుల్ N1 అడ్రస్ గా కన్సిడర్ చేసుకున్నాము, ఈ N1 లో ఉన్న డేటాని లోడ్ చేస్తుంది. దీన్ని లోడ్ చేసేసి ఎఫెక్టివ్ అడ్రస్ గా సోర్స్ ఇండెక్స్ లోనో డెస్టినేషన్ ఇండెక్స్ లోనో దేంట్లో ఒక దాంట్లో ఇస్తుంది. సో N1 లో ఉన్న డేటాని ఎఫెక్టివ్ అడ్రస్ గా కన్సిడర్ చేసుకొని ఎస్ఐ లోకి ఇచ్చాను. అంటే ఎస్ఐ లో ఇప్పుడు ఏముంది, N1 లో ఏదైతే ఇప్పుడు ఈ JNTU కాకినాడ అని చెప్పి JNTU K అని ఉందో ఆ డేటా ఉంది. కానీ ఎలా ఉంది, అది లోడ్ ఎఫెక్టివ్ అడ్రస్ లా ఉంది. ఇది సోర్స్ ఇండెక్స్. నెక్స్ట్ లీ, సేమ్ లీ అని చెప్పేసి అంటే లోడ్ ఎఫెక్టివ్ అడ్రస్ DI స్ట్రింగ్ అని ఇచ్చాం. ఇక్కడ స్ట్రింగ్ అంటే నాకు ఎంతో తెలీదు, అది రివర్స్ ఆర్డర్ లో డిస్ప్లే అవ్వాలి అవుట్పుట్. స్ట్రింగ్ అంటే నేను ఇక్కడ ఏం తీసుకున్నాను, అవుట్పుట్ గా తీసుకున్నాను. అవుట్పుట్ అనేది నాకు రివర్స్ ఆర్డర్ లో డిస్ప్లే అవ్వాలని చెప్పేసి ఇచ్చాను. కానీ నాకు తెలిసింది ఏంటి అంటే ఇది అవుట్పుట్ కాబట్టి డెస్టినేషన్ ఇండెక్స్ లో నేను ఇవ్వచ్చు. అంటే ఇట్ ఈస్ కన్సిడర్డ్ యాజ్ డెస్టినేషన్ ఆపరెండ్. స్ట్రింగ్ ఈస్ కన్సిడర్డ్ యాజ్ డెస్టినేషన్ ఆపరెండ్ కి ఇవ్వచ్చు. కాబట్టి ఏదైతే ఈ డెస్టినేషన్ ఆపరెండ్ లో స్ట్రింగ్ గా తీసుకున్నానో దానికి కూడా దాంట్లో ఉన్న అడ్రస్ ని లోడ్ ఎఫెక్టివ్ గా తీసుకొని డెస్టినేషన్ ఇండెక్స్ లో చేశాను. డెస్టినేషన్ ఇండెక్స్ లో సేవ్ చేసుకున్నాను. సో ఇప్పుడు ఏం చేశాను నేను, సోర్స్ ఇండెక్స్ అంటే సోర్స్, నాకు ఏదైతే సోర్స్ ఉందో ఆ సోర్స్ ని సోర్స్ ఇండెక్స్ లో ఎఫెక్టివ్ అడ్రస్ గా చేశాను. నెక్స్ట్ డెస్టినేషన్ ఇండెక్స్ అంటే ఏంటి, అవుట్పుట్. అవుట్పుట్ ని ఏం చేశాను, దాన్ని కూడా ఏదైతే ఉందో అది ఎఫెక్టివ్ అడ్రస్ గా తీసుకున్నాను. నెక్స్ట్ ఏంటి అంటే అప్ అనే సబ్ ప్రోగ్రామ్ తీసుకొని మూవ్ ఏఎల్ కామా SI + 6 అని ఇచ్చానమ్మా. SI + 6 అంటే ఏంటి, ఇక్కడ సోర్స్ ఇండెక్స్ లో నాకేముంది, JNTUK అని ఉంది. ఆ JNTUK కి 6 అనేది యాడ్ చేసేసి దాన్ని AL లో కాపీ చేసుకోవాలనే ఇన్స్ట్రక్షన్ ఇచ్చాను. అంటే 6 టైమ్స్ ఇంక్రిమెంట్ లాగా ఇచ్చాను. SI లో ఏదైతే డేటా ఉందో ఆ డేటాని 6 టైమ్స్ ఇంక్రిమెంట్ చేయాలని చెప్పేసి ఇచ్చాను. దాన్ని వచ్చిందాన్ని AL లో కాపీ చేసుకోవాలని ఇచ్చాను. నెక్స్ట్ ఏం చేశాను, మూవ్ DI. ఇక్కడ ఈ బ్రాకెట్స్ పెట్టింది ఏంటమ్మా, ఏమని చెప్పాను, ఇండైరెక్ట్ అడ్రసింగ్ మోడ్ అని చెప్పేసాను. అంటే ఏదైతే దీంట్లో డేటా ఉందో ఆ డేటా అనేది దీంట్లో కాపీ చేస్తున్నామంటే దాని మీనింగ్ అది ఇండైరెక్ట్ వేలో కాపీ చేస్తున్నట్టు, ఇండైరెక్ట్ అడ్రసింగ్ మోడ్ అని చెప్పేసి అంటాం దాన్ని. సో ఏదైతే ఈ AL లో స్టోర్ అయిందో మళ్ళీ దాన్ని ఈ డెస్టినేషన్ అడ్రస్ లో స్టోర్ చేస్తున్నా. అంటే దాని మీనింగ్ ఏంటి, ఏదైతే నాకు SI లో ఇన్పుట్ ఉందో ఆ ఇన్పుట్ ని నేను 6 టైమ్స్ ఇంక్రిమెంట్ చేసేసి దాన్ని డెస్టినేషన్ ఇండెక్స్ ఆపరెండ్ లోకి పంపించుకున్నాను. అంటే నాకు అవుట్పుట్ ఉంది అక్కడ, కాకపోతే ఎలా ఉంది, JNTUK కి 6 టైమ్స్ ఇంక్రిమెంట్ అయ్యింది. 6 టైమ్స్ ఇంక్రిమెంట్ అయింది. మా ఇంక్రిమెంట్ అయిందని మనం ఏం చేయాలి, మళ్ళీ డిక్రిమెంట్ చేయాలి. కాబట్టి ఏదైతే ఈ సోర్స్ ఇండెక్స్ ఇంక్రిమెంట్ చేసామో దాన్ని డిక్రిమెంట్ చేసుకున్నాను. దాని తర్వాత ఏం చేశాను, మళ్ళీ దీంట్లో ఒక వాల్యూ కనుక రెడ్యూస్ అయింది అంటే దాన్ని ఇంక్రిమెంట్ చేశా DI గా. నెక్స్ట్ కౌంట్ ఎంతైతే ఉందో ఆ కౌంట్ ని డిక్రిమెంట్ చేసా. CL రిజిస్టర్ లో మనకి ఎంతైతే కౌంట్ ఉందో ఆ కౌంట్ ని డిక్రిమెంట్ చేసా. ఆటోమేటిక్ గా మనకి ఏమైంది, ఇక్కడ ఏదైతే నాకు 6 కౌంట్ ఉందో ఆ 6 కౌంట్ కి నేను సోర్స్ ఇండెక్స్ లో 6 వాల్యూస్ ఇచ్చా, 6 టైమ్స్ ఇంక్రిమెంట్ అని ఇచ్చా. అప్పుడేమవుతుంది, 12 అవుతుంది. ఇప్పుడు డిక్రిమెంట్ చేశాను. అట్లా డిక్రిమెంట్ చేయడం వల్ల 1 by 1 డిక్రిమెంట్ అయ్యి నాకు ఎంతైతే లెంత్ ఆఫ్ స్ట్రింగ్ ఉందో అంత లెంత్ ఆఫ్ స్ట్రింగ్ రివర్స్ ఆర్డర్ లో డిస్ప్లే అవుతుంది. ఒకవేళ కనుక అది 0 అవ్వలేదు అనుకో, అంటే ఇంక్రిమెంట్ చేసినప్పుడు డిక్రిమెంట్ చేసినప్పుడు 0 కనుక అవ్వలేదు అంటే మళ్ళీ అప్పనే ఇన్స్ట్రక్షన్ లోకి వెళ్తుంది. అప్పనే ఇన్స్ట్రక్షన్ లోకి వెళ్ళి మళ్ళీ ఈ లూప్ అనేది అగైన్ రొటేట్ అవుతుంది. అంటే అగైన్ అదే ఆపరేషన్ పర్ఫార్మ్ అవుతుంది. అంతే నాకు అవుట్పుట్. ఇంకా అవుట్పుట్ ఏమవుతుంది, ఏదైతే నేను రివర్స్ ఆర్డర్ లో తీసుకోవాలనుకుంటున్నానో అట్లా రివర్స్ ఆర్డర్ లో ప్రింట్ అవుతుంది. దీనికి కూడా థియరిటికల్ క్యాలిక్యులేషన్ అవసరం. డైరెక్ట్ గా ఏదైతే అవుట్పుట్ వస్తుందో
అవుట్పుట్ అనేది మీరు రాసేస్తే సరిపోతుంది. నెక్స్ట్ ఏం చేసాం, మూవ్ AH, 4CH. ఇంకా AH అంటే మీకు 8-bit హై రిజిస్టర్, 4C అంటే 4C హెక్సాడెసిమల్ వాల్యూస్, ఇంటూ 21 అంటే ఇంటూ 21 హెక్సాడెసిమల్ వాల్యూస్ వచ్చే వరకు అది రన్ అవుతూ ఉంటుంది. కోడ్ ఎండ్ చేశాను, అంటే కోడ్ సెగ్మెంట్ ని ఎండ్ చేశాను, ఎండ్ స్టార్ట్ అని చెప్పేసి అన్నాను. ఓకే, నెక్స్ట్ ప్రోగ్రామ్ వచ్చేసరికి కంపేర్ టూ స్ట్రింగ్స్. స్ట్రింగ్స్ లో తీసుకున్న ఏ ఆపరేషన్ కైనా కానీ మీకు థియరిటికల్ క్యాలిక్యులేషన్ అవసరం లేదమ్మా, డైరెక్ట్ గా అవుట్పుట్ అనేది ఏదైతే డిస్ప్లే అయిందో అది యాక్సెస్ చేయొచ్చు. ఓకే, సో కంపేర్ టూ స్ట్రింగ్స్ అని చెప్పేసి తీసుకున్నాను. అంటే ఇక్కడ ఏం చేశాను అంటే నేను స్ట్రింగ్ 1 అని చెప్పేసి ఒకదానికి నేమ్ ఇచ్చాను, స్ట్రింగ్ 2 అని చెప్పేసి ఒకదానికి నేమ్ ఇచ్చాను. ఆ రెండిట్లో కంపేర్ చేస్తున్నాను నేను. బిట్స్ ని కంపేర్ చేసేటప్పుడు ఎలా ట్రీట్ చేస్తాం మనం దాన్ని, గ్రేటర్ దానా లెస్ దానా ఈక్వల్ గా కన్సిడర్ చేసుకుంటాం. బిట్స్ ని కంపేర్ చేసేటప్పుడు గ్రేటర్ దానా లెస్ దానా ఈక్వల్ గా కంపేర్ చేసుకుంటాం. సో ఆ ఈక్వల్ గా కంపేర్ చేసుకుంటే ఒక లూప్ రన్ అవ్వాలి, లేదు గ్రేటర్ దాన్ అయితే ఒక లూప్ రన్ అవ్వాలి, లెస్ దాన్ అయితే ఒక లూప్ రన్ అవ్వాలి అని చెప్పేసి నేను ఇక్కడ ఇస్తున్నాను. జస్ట్ నేను ఇక్కడ ఇస్తున్నాను అంతే. ఓకే, సో ఫస్ట్ ఏం చేస్తున్నాను, సేమ్ అజ్యూమ్ కోడ్ సెగ్మెంట్ అండ్ డేటా సెగ్మెంట్. అంటే అజంప్షన్ చేస్తున్నా డేటా సెగ్మెంట్ ని కోడ్ సెగ్మెంట్ ని. ఫస్ట్ మనకి ఏం కావాలి, డేటా సెగ్మెంట్ కావాలి. డేటా సెగ్మెంట్ లో నేను కంపేర్ టూ స్ట్రింగ్స్ అన్నాను. అంటే ఏం చేస్తున్నాను, టూ స్ట్రింగ్స్ ని కంపేర్ చేస్తున్నాను కాబట్టి నాకు ఇన్పుట్స్ గా టూ స్ట్రింగ్స్ ఉండాలి. కాబట్టి స్ట్రింగ్ 1 అని చెప్పేసి తీసుకుంటాను, స్ట్రింగ్ 2 అని చెప్పేసి 2 ఇన్పుట్స్ తీసుకున్నాను. తర్వాత దాంట్లో ఇచ్చే డేటాని బేస్ చేసుకొని అసెంబ్లర్ డైరెక్టివ్ అనేది నేను ఇస్తాను. దాంట్లో ఇచ్చే డేటాని బేస్ చేసుకొని అసెంబ్లర్ డైరెక్టివ్ అనేది నేను ఇస్తాను. అంటే ఇక్కడ నేను ఏమని ఇచ్చాను, మైక్రో అని ఇచ్చాను. ఇక్కడ MICRO డాలర్ సింబల్ ఇచ్చి ఇది కూడా కౌంట్ చేసుకోవాలి. కాబట్టి 6 కౌంట్స్ ఇచ్చాను కాబట్టి నాకు డిఫైన్డ్ బైట్ అంటే ఎంత 8 బిట్స్, కానీ నేను ఇక్కడ తీసుకుంది 6 బిట్స్ గానే తీసుకున్నాను. ఓకే, నెక్స్ట్ ఏం చేశాను, స్ట్రింగ్ 2 అని చెప్పేసి ఇంకొక ఇన్పుట్ తీసుకున్నాను, అది కూడా డిఫైన్డ్ బైట్ అంటే 6 బిట్స్ తీసుకున్నాను కాబట్టి డిఫైన్డ్ బైట్ లోనే ఉంది కాబట్టి. కాకపోతే ఇక్కడ మైక్రో అని తీసుకున్న దగ్గర ఓ దగ్గర P అని చెప్పేసి ఇచ్చాను, P అనే ఇచ్చాను. సో కంపేర్ టూ స్ట్రింగ్స్ అంటే ఏంటి, ఇక్కడ దీన్ని కంపేర్ చేసుకొని ఇది దీనికంటే గ్రేటర్ దాన్ లో ఉందా లెస్ దాన్ లో ఉందా ఈక్వల్ గా ఉందా అనేది డిస్ప్లే అవ్వాలి మనకి. లేదా ఏదైతే కంపేర్ చేశానో ఆ కంపేర్ చేసిన దాంట్లో ఏవైతే చేంజ్ అయినాయో అది డిస్ప్లే అవ్వాలి, అవుట్పుట్ అనేది. ఈ అవుట్పుట్ అనేది డిస్ప్లే అవ్వాలి. OP అనేది డిఫరెంట్ గా ఉన్నాయి మనం తీసుకున్న వాటిలో. లేదు అంటే O అనేది P కంటే గ్రేటర్ దాన్ లో ఉంది లేదా లెస్ దాన్ లో ఉంది అనేది కంపేర్ అవ్వాలి. దానికోసం అని చెప్పేసి మనం కొన్ని లూప్స్ అనేవి వేస్తాం. సో ఫస్ట్ నేను ఏం తీసుకున్నాను, ఇక్కడ కౌంట్ DB06H అని తీసుకున్నాను. అంటే రెండింటికి 6H ఉంది కాబట్టి 6 ఉన్నాయి కాబట్టి వాల్యూస్ అని చెప్పేసి నేను 6 ఇచ్చేసా డైరెక్ట్ గా అన్నిటికీ. నెక్స్ట్ ఏంటి, అవుట్పుట్ స్టోర్ అవ్వాలి. నాకు ఒక అవుట్పుట్ అనేది స్టోర్ అవ్వాలి కాబట్టి దాన్ని డిఫైన్స్ అంటే ఈ రెండిట్లో ఉన్న డిఫైన్స్ కావాలి కాబట్టి డిఫైన్స్ అని చెప్పేసి తీసుకున్నాను. దాన్ని కూడా 8 బిట్స్ లోనే ఉంటుంది కాబట్టి DB (?) అని ఇచ్చా. నెక్స్ట్ డేటాని ఎండ్ చేసా. అంటే ఏమవుతుంది, అక్కడ ఎండ్ సెగ్మెంట్ ఏదైతే డేటా సెగ్మెంట్ తీసుకున్నానో ఆ డేటా సెగ్మెంట్ ని ఎండ్ చేస్తున్నాం. నెక్స్ట్ కోడ్ సెగ్మెంట్ అని తీసుకున్నాను. కోడ్ సెగ్మెంట్ లో ఫస్ట్ మనం ఇచ్చే ఇన్స్ట్రక్షన్ ఏంటి, స్టార్ట్ అనే ఇన్స్ట్రక్షన్ తోటి ఫస్ట్ ఏమవుతుంది, ప్రోగ్రామ్ అనేది ఇనిషియలైజ్ అవుతుంది. ఇనిషియలైజ్ అంటే దాని మీనింగ్ ఏంటి, ఏదైతే ప్రీవియస్ గా డేటా ఉందో ముందు అవుట్పుట్ లో ఉన్న డేటాని 0కి కన్సిడర్ చేసుకోవాలి. దాని తర్వాత మనం ఇచ్చే ఆపరేషన్ అనేది పర్ఫామ్ అవుతుంది. కాబట్టి ఏదైతే మనం పైన డేటా తీసుకున్నాం దాన్ని AX లోకి మూవ్ చేస్తాం, AX లో ఉన్న దాన్ని DS లోకి మూవ్ చేస్తాం, XOR ఆపరేషన్ చేస్తాం. అప్పుడు ఏమవుతుంది, ఇనిషియల్ గా 0 అనేది అసైన్ అవుతుంది. ఇది ప్రతి దాంట్లో కామన్. నెక్స్ట్ ఏం చేస్తున్నాను అంటే కౌంట్ ఎంత అయితే ఉందో అంటే 6H అనే కౌంట్ ఎంత అయితే ఉందో ఆ 6H ని CL లోకి మూవ్ చేస్తున్నాను ఫస్ట్ నేను. నెక్స్ట్ ఏం చేస్తున్నాను, ఇక్కడ DL అని తీసుకున్నాం, DL అని. మూవ్ అనే ఇన్స్ట్రక్షన్ అంటే దేనికోసం యూజ్ చేస్తామని, డేటా ట్రాన్స్ఫర్ కాపీ ఇన్స్ట్రక్షన్ అని చెప్పేసి అన్నాము. ఈ డేటా ట్రాన్స్ఫర్ కాపీ ఇన్స్ట్రక్షన్ అనేది దేనికోసం యూజ్ చేస్తాం, ఇక్కడ డేటాని ట్రాన్స్ఫర్ చేసుకోవడం కానీ లేదా కాపీ చేసుకోవడం కోసం యూజ్ చేస్తున్నాను. సో ఆ డేటా ట్రాన్స్ఫర్ కాపీ ఇన్స్ట్రక్షన్ యూజ్ చేసుకొని DL అని చెప్పేసి తీసుకున్నాను. DL అంటే ఏంటి, డెస్టినేషన్ ఆపరెండ్. ఇట్ ఈస్ ఎన్ 16-bit డెస్టినేషన్ ఆర్ ఇంప్లిసిట్ ఆపరెండ్. 16-bit డెస్టినేషన్ ఆర్ ఇంప్లిసిట్ ఆపరెండ్ అంటే జనరల్ పర్పస్ రిజిస్టర్ లో మనకి ఇది వన్ ఆఫ్ ద ఆపరెండ్ అమ్మా. జనరల్ పర్పస్ రిజిస్టర్ లో ఇది వన్ ఆఫ్ ద రిజిస్టర్ అనమాట, నథింగ్ బట్ ఆపరెండ్ అని చెప్పేసి అంటాము. సో మూవ్ DL అంటే ఎంత, ఎన్ని బిట్స్ తీసుకున్నట్టు, అక్కడ 8 బిట్స్ తీసుకున్నట్టు. మూవ్ DL, 0 అని ఇచ్చా. అంటే 0 అనేది ఏమవ్వాలి,
డెస్టినేషన్ ఆపరెండ్ లోకి వెళ్ళాలి. అంటే డెస్టినేషన్ లో ఎంత ఉన్నట్టు ఇప్పుడు 0 ఉన్నట్టు జస్ట్ అలా అజ్యూమ్ చేసుకున్నాను. నెక్స్ట్ ఏం చేశానంటే స్ట్రింగ్ 1 ఏదైతే తీసుకున్నానో ఇక్కడ నేను స్ట్రింగ్ 1 ఏదైతే తీసుకున్నానో ఆ స్ట్రింగ్ 1 ఏం చేశాను, లోడ్ ఎఫెక్టివ్ అడ్రస్ గా కన్సిడర్ చేసుకొని దాన్ని సోర్స్ గా అనుకున్నాను. దాన్ని సోర్స్ గా అనుకొని సోర్స్ ఇండెక్స్ లో ప్లేస్ చేసుకున్నాను. నెక్స్ట్ స్ట్రింగ్ 2 అంటే ఏంటి, MICRP అని చెప్పేసి తీసుకున్నాను కదా, దాన్ని డెస్టినేషన్ గా అనుకొని దీంట్లో ప్లేస్ చేసుకున్నాను. ఇప్పుడు ఏం చేస్తున్నాను, AL లోకి SI లో ఏ స్ట్రింగ్ అయితే ఉందో దాన్ని మూవ్ చేసుకుంటున్నాను. AL లోకి SI లో ఏ స్ట్రింగ్ అయితే ఉందో ఆ స్ట్రింగ్ ని మూవ్ చేసుకుంటున్నాను. కానీ ఎలా మూవ్ చేస్తున్నాను, ఇక్కడ నేను ఇండైరెక్ట్ వేలో మూవ్ చేస్తున్నాను. అడ్రసింగ్ మోడ్ ఎలా ఇస్తున్నాను, నేను ఇక్కడ అడ్రస్ అనేది ఎలా ఇస్తున్నాను, ఇండైరెక్ట్ వేలో ఇస్తున్నాను. ఆ ఇండైరెక్ట్ వేలో ఈ SI లో ఉన్న అడ్రస్ అనేది AL లోకి మూవ్ చేసుకుంటున్నాను. నెక్స్ట్ అట్లానే ఇక్కడ డెస్టినేషన్ ఇండెక్స్ లో స్ట్రింగ్ 2 అనేది ఉంది, అంటే MICRP అనే స్ట్రింగ్ ఉంది. సో దాన్ని ఏం చేస్తున్నాను, BL లోకి మూవ్ చేస్తున్నాను. అది కూడా ఇండైరెక్ట్ అడ్రసింగ్ మోడ్ లాగా మూవ్ చేస్తున్నాను. నెక్స్ట్ ఫస్ట్ 2 స్ట్రింగ్స్ ని కంపేర్ చేయాలంటే మనం యూజ్ చేసే ఇన్స్ట్రక్షన్ ఏంటి, కంపేర్ ఇన్స్ట్రక్షన్. అంటే ఏం చేస్తుంది ఆ కంపేర్ ఇన్స్ట్రక్షన్ అనేది, వెదర్ ఇట్ ఈస్ గ్రేటర్ దాన్ ఆర్ లెస్ దాన్ ఆర్ ఈక్వల్ అనేది మనకి డిస్ప్లే చేస్తుంది. సో ఇక్కడ వరకు యాక్చువల్ గా మనకి కంపేర్ 2 స్ట్రింగ్స్ అంటే ఇక్కడ తోటి మనకి ప్రోగ్రామ్ అయిపోయినట్టే, ఆల్మోస్ట్ కంపేర్ అయిపోయింది. తర్వాత ఈ లూప్స్ అన్ని ఆయన అవసరం, కాకపోతే ఆ లూప్స్ అనేవి ఎందుకు తీసుకుంటున్నాను నేను ఇక్కడ, ఒకవేళ ఈక్వల్ అయితే ఒక లూప్ లోకి వెళ్ళాలి, అలానే నాట్ ఈక్వల్ అయితే ఇంకొక దాంట్లోకి వెళ్ళాలి, 0 అనే వాల్యూ వస్తే ఇంకొక వాల్యూలోకి వెళ్ళాలనే లూప్స్ ఎలా పర్ఫామ్ చేస్తామని చెప్తున్నా జస్ట్. సో కంపేర్ అని చెప్పేసి తీసుకున్నా, AL ని BL ని కంపేర్ చేస్తుంది. కంపేర్ చేసి అవుట్పుట్ ఏం చూపిస్తుంది, OP అని చెప్పేసి 2 డిఫైన్ క్యారెక్టర్స్ ఉన్నాయి కదా, వాటిని డిస్ప్లే చేయడం కానీ లేకపోతే వెదర్ ఇట్ ఈస్ గ్రేటర్ దాన్ లెస్ దాన్ అని చెప్పేసి ఆల్ఫాబెటికల్ ఆర్డర్స్ లో మనకి డిస్ప్లే చేస్తుంది. మనకి డిస్ప్లే చేసిన తర్వాత నెక్స్ట్ ఏం చేశాను నేను ఇక్కడ, జంప్ ఈక్వల్ డౌన్ అని ఇచ్చా. అంటే AL లో ఉన్న డేటా BL లో ఉన్న డేటా కనుక 2 ఈక్వల్ అయితే డౌన్ అనే సబ్ ప్రోగ్రామ్ లోకి వెళ్ళాలి, లేదా డౌన్ అనే లూప్ లోకి వెళ్ళాలి అని చెప్పేసి ఇచ్చా. ఇక్కడ JE అంటే ఏంటి, ఇట్ ఈస్ ఏ బ్రాంచ్డ్ ఇన్స్ట్రక్షన్. ఇట్ ఈస్ ఏ బ్రాంచ్డ్ ఇన్స్ట్రక్షన్. ఆ బ్రాంచ్డ్ ఇన్స్ట్రక్షన్ లో మనకి 2 టైప్స్ ఉన్నాయి, కండిషనల్ ఇన్స్ట్రక్షన్, అన్కండిషనల్ ఇన్స్ట్రక్షన్. ఈ JE అనేది ఏంటి అంటే అన్కండిషనల్ ఇన్స్ట్రక్షన్. అంటే ఏం చేస్తున్నాం, జంప్ అని చెప్పేసి అన్నామే, జంప్, కాల్, రిటర్న్, ఇవన్నీ ఏంటి, ప్రోగ్రామ్ లో మనం ఏదైనా స్టేట్మెంట్ ని జంప్ చేసుకోవాలన్నా కానీ, ఏదైనా ఇన్స్ట్రక్షన్ జంప్ చేసుకోవాలన్నా కానీ, లేదా డిలేని కాల్ చేసుకోవాలన్నా కానీ, లేదా ఆ స్టేట్మెంట్ అంటే ఆ సబ్ ప్రోగ్రామ్ నుంచి రిటర్న్ అయిపోవాలన్నా కానీ, వీటన్నిటి కోసం యూజ్ చేసే ఇన్స్ట్రక్షన్స్ ని అన్కండిషనల్ బ్రాంచ్ ఇన్స్ట్రక్షన్స్ అని చెప్పేసి అంటాం. ఏమంటాము, అన్కండిషనల్ బ్రాంచ్ ఇన్స్ట్రక్షన్స్. సో అన్కండిషనల్ బ్రాంచ్ ఇన్స్ట్రక్షన్ లో మనకి ఏమేమి ఉన్నాయి, జంప్ ఈక్వల్, జంప్ నాట్ ఈక్వల్, జంప్ 0, జంప్ క్యారీ, జంప్ నాట్ ఈక్వల్ 0, జంప్ నాట్ క్యారీ అని చెప్పేసి కొన్ని ఉన్నాయి అమ్మా ఇన్స్ట్రక్షన్స్. సో దాంట్లో ఉన్నట్టుగా అన్కండిషనల్ బ్రాంచ్ ఇన్స్ట్రక్షన్ లో JE అంటే జంప్ ఈక్వల్. ఒకవేళ కనుక జంప్ ఈక్వల్ అయిందనుకో, నేనేమన్నా ఆశ ఇట్లా డౌన్ లోకి వెళ్ళాలి, డౌన్ అనే సబ్ ప్రోగ్రామ్ లోకి వెళ్ళాలని ఆశ. లేదు ఈక్వల్ అవ్వలేదు అంటే అప్పుడు ఏమని తీసుకున్నాను, మళ్ళీ ఇంకొక అప్ అనే సబ్ ప్రోగ్రామ్ తీసుకున్నాను. అప్ అనే సబ్ ప్రోగ్రామ్ తీసుకొని SI లో ఏదైతే స్ట్రింగ్ ఉందో దాన్ని ఇంక్రిమెంట్ చేస్తాను, దాన్ని 1 తోటి ఇంక్రిమెంట్ చేస్తాను. నెక్స్ట్ ఏం చేస్తున్నాను, డెస్టినేషన్ ఇండెక్స్ అంటే డెస్టినేషన్ లో ఏదైతే ఉందో దాన్ని ఇంక్రిమెంట్ చేస్తాను. అంటే సోర్స్ ని ఇంక్రిమెంట్ చేస్తున్నాను, డెస్టినేషన్ ని ఇంక్రిమెంట్ చేస్తున్నాను. నెక్స్ట్ ఏం చేస్తున్నాను, CL ఎంత అయితే ఉందో కౌంట్ అనేది ఆ కౌంట్ ని డిక్రిమెంట్ చేస్తున్నాను. అంటే 6 కౌంట్ ఉంది రెండిట్లో, ఆ 6 కౌంట్ ని 5 లోకి తీసుకొచ్చాను. 5 లోకి తీసుకొచ్చినప్పుడు ఈ 2 ఈక్వల్ అవుతాయా అంటే మనకి SI లో అంటే ఇన్పుట్ లో ఉన్నదా అవుట్పుట్ లో ఈక్వల్ అవుతుందా, కాదు. కాబట్టి జంప్ నాట్ 0 అయితే ఏమవుతుంది, మళ్ళీ అప్ లోకి వెళ్ళిపోతుంది. ఒకవేళ అది కూడా కాలేదు అంటే అప్ 1 అనే సబ్ ప్రోగ్రామ్ లోకి వెళ్ళిపోవాలి అని చెప్పేసి ఆ లూప్ లోకి ఆ డేటా అనేది ట్రాన్స్ఫర్ అవ్వాలని చెప్పేసి ఇచ్చాయి. ఇక్కడ చూడండి జంప్ నాట్ 0 అంటే ఈ రెండిట్లో కనుక ఈక్వల్ అవ్వలేదు అంటే మళ్ళీ అప్ లోకి వెళ్ళాలి. ఒకవేళ ఇది కూడా జరగలేదు అంటే అప్పుడు మళ్ళీ జంప్ అప్ 1 అని చెప్పేసి ఇచ్చాను, అంటే అప్ 1 అనే సబ్ ప్రోగ్రామ్ లోకి వెళ్ళాలని ఇచ్చాను. నెక్స్ట్ ఏమవుతుంది, ఇక్కడ డౌన్ అని చెప్పేసి తీసుకున్నాం కదా, అంటే జంప్ ఈక్వల్ అయింది అంటే డౌన్ అనే సబ్ ప్రోగ్రామ్ లోకి వెళ్ళాలని చెప్పేసి తీసుకున్నాము. అయితే ఆ డౌన్ లో ఏమవ్వాలి అంటే ఈక్వల్ అవ్వకుండా చూసుకోవాలి. నాకు ఈక్వల్ అనే వాల్యూ వచ్చింది అంటే ఈక్వల్ అవ్వకుండా చూసుకోవాలి. కాబట్టి ఇంక్రిమెంట్ SI అని చెప్పేసి ఇచ్చాను, ఇంక్రిమెంట్ DI అనే ఇచ్చాను. నెక్స్ట్ డిక్రిమెంట్ CL అని ఇచ్చా. అప్పుడు ఏమవుతుంది, 2 ఈక్వల్ అంటే నాకు వచ్చిన కౌంట్ ఈక్వల్ అవ్వదు, ఇన్పుట్ టు అవుట్పుట్ అంటే సోర్స్
సోర్స్ ఆపరెండ్ లో ఏముందో డెస్టినేషన్ ఆపరెండ్ లో ఏముందో ఆ డేటా ఈక్వల్ అవ్వదు. ఇప్పుడు నాకు స్ట్రింగ్ 1 స్ట్రింగ్ 2 అంటే ఏంటి, 6 కౌంట్స్ ఉన్నాయి. ఇప్పుడు నేనేం చేస్తున్నాను, కౌంట్ ని ఏదైతే ఉందో ఆ కౌంట్ ని డిక్రిమెంట్ చేస్తున్నాను. అంటే నాకు ఇన్పుట్ లో ఉన్న కౌంట్ అట్ ద సేమ్ టైం అవుట్పుట్ లో ఉన్న కౌంట్ ఈక్వల్ అవ్వట్లా. అందుకని చెప్పేసి అప్పుడు ఏమవుతుంది, జంప్ నాట్ 0 అయితే మళ్ళీ అప్ వెళ్తుంది, లేదా అప్ 1 అనే ఇంకొక సబ్ ప్రోగ్రామ్ లోకి వస్తుంది. అప్పుడు ఏమవుతుంది, ఏదైతే డిఫరెన్స్ ఉందో అంటే ఓపీ అనే డిఫరెన్స్ ఉంది కదా, ఆ ఓపీ అనే డిఫరెన్స్ అనేది డిఎల్ లోకి కాపీ అవుతుంది, లేదా డిఎల్ లో ఉన్న ఏదైతే డేటా ఉందో ఆ డేటా అనేది దీంట్లోకి కాపీ అవుతుంది, డిఫరెన్స్ అనే దాంట్లోకి కాపీ అవుతుంది. అది నేను ఇచ్చింది. అంటే ఏం చేస్తున్నాను, ఫస్ట్ ఏవైతే 2 స్ట్రింగ్స్ తీసుకున్నానో ఆ 2 స్ట్రింగ్స్ ని కంపేర్ చేసుకుంటున్నాను. కంపేర్ చేసుకొని ఒకవేళ ఈక్వల్ అయిందనుకో అప్పనే సబ్ ప్రోగ్రామ్ లోకి వెళ్ళి ఈక్వల్ అవ్వకుండా చెక్ చేసుకోవాలి. అంటే ఎలా చేసుకోవాలి, ఫస్ట్ ఇంక్రిమెంట్ చేస్తున్నాను, ఇన్పుట్స్ ఏవైతే తీసుకున్నానో ఆ ఇన్పుట్స్ ని ఇంక్రిమెంట్ చేస్తున్నాను. అలానే కౌంట్ ఏదైతే తీసుకున్నా కౌంట్ ని డిక్రిమెంట్ చేస్తున్నా. అప్పుడేమవుతాయి, నాట్ ఈక్వల్ అవుతాయి. అంటే నేను ఏదైతే కౌంట్ తీసుకున్నా కౌంట్ ఈక్వల్ అవ్వదు, నెక్స్ట్ ఇన్పుట్స్ ఏవైతే తీసుకున్నా ఆ ఇన్పుట్స్ అనేవి ఈక్వల్ అవ్వవు, నాట్ ఈక్వల్ అవుతాయి. కాబట్టి అప్ అనే లూప్ అనేది రాస్తున్నాను. నెక్స్ట్ ఒకవేళ ఈక్వల్ అయితే డౌన్ అనే రాశాను. డౌన్ అనే లూప్ ఎందుకు వస్తున్నాము అంటే మళ్ళీ దాన్ని ఈక్వల్ కాకుండా చూసుకోవడానికి రాస్తున్నాను. సో ఈక్వల్ కాకుండా చూసుకోవాలంటే సేమ్ వేస్తాం అయ్యే ఇన్స్ట్రక్షన్స్, అంటే ఇంక్రిమెంట్ చేస్తాం. సోర్స్ ఆపరెండ్ లో ఏదైతే ఉందో డెస్టినేషన్ ఆపరెండ్ లో ఏదైతే ఉందో దాన్ని ఇంక్రిమెంట్ చేస్తున్నాను, కౌంట్ ఎంత అయితే ఉందో దాన్ని డిక్రిమెంట్ చేస్తాను. ఆటోమేటిక్ గా రెండు మ్యాచ్ అవ్వవు కాబట్టి అయిపోయింది. ఒకవేళ మ్యాచ్ అవ్వకపోతే ఏమని చెప్పాను, జంప్. ఒకవేళ దాంట్లో కనుక నాట్ 0 అని ఉంటే మళ్ళీ అప్ లోకి వెళ్ళాలని చెప్పేసి ఇచ్చా. లేదు అనుకుంటే మళ్ళీ అప్ 1 లోకి వచ్చేసి డిఎల్ లో ఎంత వాల్యూ అయితే ఉందో అంత వాల్యూ నాకు డిఫరెన్స్ చూపించాలి అని చెప్పేసి ఇచ్చేసాను. డిఎల్ లో ఎంత వాల్యూ అయితే ఉందో అంత వాల్యూ నాకు డిఫరెన్స్ చూపించాలి. నెక్స్ట్ మూవ్ ఏహెచ్ 4ch ఇంటూ 21h. అంటే ఏహెచ్ అంటే ఎంత, 8-bit హై రిజిస్టర్, 4c హెక్సాడెసిమల్ వాల్యూస్. నెక్స్ట్ ఇంటరప్ట్ 21 అంటే ఇంటరప్ట్ అంటే ఏంటి, మనం ఇంటరప్ట్ అనేది దేనికోసం అంటాము అంటే ఈ ప్రోగ్రామ్ యొక్క కంట్రోల్ ఆఫ్ ఎగ్జిక్యూషన్ అనేది ఇంకొక అదర్ ప్రోగ్రామ్ లోకి చేంజ్ అవ్వకుండా చూసుకునే దాన్ని ఇంటరప్ట్ అని చెప్పేసి అంటాం. ఇంటరప్ట్ అంటే ఏంటి, ఈ ప్రోగ్రామ్ లో ఉన్న కంట్రోల్ ఆఫ్ ఎగ్జిక్యూషన్ అనేది ఇంకొక దాంట్లోకి వెళ్తుంది. అందుకని మీరు ఒకసారి చేసినప్పుడు ఏమవుతుంది అంటే ప్రోగ్రామ్ కనుక రన్ చేసారు అంటే అవుట్పుట్ చెక్ చేసేటప్పుడు ఓవర్ఫ్లో అని చెప్పేసి చూపిస్తుంది, ప్రోగ్రామ్ ఓవర్ఫ్లో అని చెప్పేసి చూపిస్తుంది. అలాంటి టైంలో మీరు అవుట్పుట్ చెక్ చేయలేదు, ఇంకంతే జస్ట్ అక్కడ అవుట్పుట్ లో ప్రోగ్రామ్ ఓవర్ఫ్లో అని చెప్పేసి రాసేసి తీసేసేయచ్చు, ప్రాబ్లం లేదు. దాంట్లో ప్రోగ్రామ్ ఓవర్ఫ్లో అని రాసి తీసేసేయచ్చు. ఓకేనా. సో అందుకని చెప్పేసి ఇంటూ 21h అంటే ఏంటి అంటే 21 హెక్సాడెసిమల్ వాల్యూస్ వచ్చేవాక ఆ కంట్రోల్ ఆఫ్ ఎగ్జిక్యూషన్ అనేది మనకు ఉంటుంది. నెక్స్ట్ కోడ్ ఎండ్స్ అని రాశాను. అంటే ఏమవుతుంది, కోడ్ సెగ్మెంట్ ఏదైతే తీసుకున్నా ఆ కోడ్ సెగ్మెంట్ ని ఎండ్ చేస్తుంది, ఎండ్ స్టార్ట్ అని చెప్పేసి. నెక్స్ట్ వీటికి కావాల్సిన ఇన్స్ట్రక్షన్స్ ఏంటి, అవుట్పుట్ చెక్ చేసుకోవాలంటే ముందు సింటాక్స్ ఎర్రర్స్ చెక్ చేసుకోవాలి, అంటే కంపైలేషన్ చూడాలి. అంటే ఏం చేస్తామంటే ASM స్పేస్ ఫైల్ నేమ్ డాట్ ASM అలా ఇచ్చినప్పుడు మనకి సింటాక్స్ ఎర్రర్స్ ఏమైనా ఉన్నాయేమో జనరేట్ చేస్తుంది. మిస్టేక్స్ ఏం లేవు అంటే ఆబ్జెక్ట్ ఫైల్స్ ని లింక్అప్ చేయాలి. దానికోసం యూజ్ చేసే కమాండ్ ఏంటి, టీలింక్ స్పేస్ OBJ ఫైల్ నేమ్ డాట్ OBJ. అంటే ఆబ్జెక్ట్ ఫైల్స్ అనేవి ఏదైతే ఆ పర్టికులర్ ఫైల్ తీసుకున్నావో దానికి లింక్ అవుతాయి యూజింగ్ TASM. నెక్స్ట్ ఏం చేస్తాము, డీబగ్ చేస్తాము, అంటే ఎగ్జిక్యూషన్ చేస్తాం. డీబగ్ స్పేస్ ఫైల్ నేమ్ డాట్ exe అంటే ఎగ్జిక్యూషన్ అని చెప్పేసి. డీబగ్ అంటే ఏంటి, అవుట్పుట్ డిస్ప్లే అవడం కోసం యూజ్ చేసే టూల్ అని చెప్పేసి. నెక్స్ట్ టీ స్పేస్ టీ అంటే కొడతా ఉంటుంటే మీకు ఒక్కొక్క ఇన్స్ట్రక్షన్ ఏదైతే కోడ్ సెగ్మెంట్ లో వేసాయో ఆ కోడ్ సెగ్మెంట్ లో వేసిన ఇన్స్ట్రక్షన్ అనేది ఎగ్జిక్యూట్ అవుతా వస్తుంది. కోడ్ సెగ్మెంట్ లో వేసిన ఇన్స్ట్రక్షన్ అనేది ఒక్కొక్కటి ఎగ్జిక్యూట్ అవుతా వస్తుంది. నెక్స్ట్ అవుట్పుట్ అనేది డిస్ప్లే చేస్తుంది. దీనికి థియరిటికల్ క్యాలిక్యులేషన్స్ ఏమి ఉండవు, దీంట్లో ఫ్లాగ్ ఎఫెక్ట్స్ కూడా ఏముండవు, ఫ్లాగ్స్ ఎఫెక్ట్ అవేవి కూడా ఏముండవు. జస్ట్ మనకి ఏమవుతుంది, స్ట్రింగ్ యొక్క లెంత్ చూపిస్తుంది అంతే. నువ్వు ఎంతైతే స్ట్రింగ్ వేసావో అది కౌంటర్ రిజిస్టర్ లోకి మూవ్ చేసుకున్నావు, ఆ కౌంటర్ రిజిస్టర్ లో ఉన్న లెంత్ చూపిస్తుంది ఫస్ట్ ది. లేదా సెకండ్ ప్రోగ్రామ్ ఏమవుతుంది, నువ్వు ఏదైతే స్ట్రింగ్ తీసుకున్నావో ఆ స్ట్రింగ్ ని రివర్స్ లో డిస్ప్లే చేస్తుంది. అంటే JNTUK అని తీసుకున్నావు అంటే KUN అలా డిస్ప్లే చేస్తుంది, రివర్స్ ఆర్డర్ లో డిస్ప్లే చేస్తుంది. నెక్స్ట్ ఏం చేస్తుంది, కంపేర్ చేస్తుంది స్ట్రింగ్స్ ని. 2 స్ట్రింగ్స్ తీసుకున్నావు, దాంట్లో కంపేర్ చేసేసి ఏమేం డిఫరెన్స్ ఉందో చూపిస్తుంది, లేదా గ్రేటర్ దానా ఈక్వల్ లెస్ దాన్ అని చెప్పేసి చూపిస్తుంది. ఓకే, సో దీస్ ఆర్ ద 3 ప్రోగ్రామ్స్ ఫర్ ద స్ట్రింగ్స్ ఆపరేషన్స్. మనం ఇప్పుడు దీంట్లో ఇన్స్ట్రక్షన్స్ ఇచ్చేటప్పుడు స్ట్రింగ్ ఇన్స్ట్రక్షన్ అని చెప్పేసి అంటే స్ట్రింగ్ లెఫ్ట్, స్ట్రింగ్ రైట్, స్ట్రింగ్ డౌన్ అని చెప్పేసి ఇట్లా కూడా రాసుకోవచ్చు అమ్మా. ప్రోగ్రామ్ రాసేటప్పుడు ఏదైనా ఒక స్ట్రింగ్ తీసుకొని ఆ ఒక స్ట్రింగ్ లో నువ్వేం చేస్తున్నావు, స్ట్రింగ్ రైట్ అనే ఇన్స్ట్రక్షన్ కనుక ఇచ్చావు అంటే ఏదైతే స్ట్రింగ్ తీసుకున్నావో ఆ స్ట్రింగ్ అనేది రైట్ సైడ్ మూవ్ అవుతుంది,
ఇంతకు ముందున్న స్ట్రింగ్ అనేది ప్యారలల్ గా ఉంటుంది దానికి, అలా అయినా రాయొచ్చు. ఓకే ఓకే, ఏమైనా డౌట్స్ ఉన్నాయా? లేవు సార్. ఓకే.